Haino Teliamura Jonopriya Medical Hall o Doctor TK Sarkar bai sak naijagwi tongmani jorao uanamasingcha khe thwikha bisi 27 umorni khoroksa hamjwk. Patimung Teliamura bazarni koktwma. Abo hai patimungni koktwma mankheno patimung thaio thangwi soikha MLA Kalyani Saha Roy tei police. Patimungno twi thwi thangjaknai a bwrwini buma sakha, Teliamura bazar ganani Jonopriya Medical Hall o Agartala ni thangnai Doctor TK Sarkar bai sak naijagwi tongmani hwnwi. Aboni yagulo rwjakkha dal bidal test. Test khlaimani yagulo langso twi wngkha hwnwi sakha. Aboni bagwino tangsal diphro kainwi syringe kupulung twi tikhlaijakmani. Aboni kisisa yagulono sak hamya wngwi thangma bai Teliamura sak hamnogo twlangjakmani koktwma. Teliamura sak hamnogo thangwi soikha hwnkheno sak nainairok sak naimani yagulo thwikha hwnwi sakha bono. Abo hai koktwma mankha hwnkheno nokni borokrok bisingo nukjakha chirigwi kablaimung. সুস্থ হয়েছে, সারা ফ্যামিলি ঢাকা দেখাইছি, আছে পরশু দিন আইছি, শুক্রবার দেখাইছি, শনিবার দেখাইছি, তারপরে রক্ত পরীক্ষা করছি, রিপোর্ট আইছে আজকে, এসে দিন আইছি 1700 দিয়া, আজকে আইছে 1600 দিয়া। এরপর আবার ডাক্তারে কইছে জল খুলবো, ওই জিনিস আনতাম, জনপ্রিয় থেকে জিনিস আনছি কত টাকা, আইন না, এরপরে জল খুলছে, কত সিরিঞ্জ, দুই সিরিঞ্জ, জলটা পরীক্ষা করতে বলে আনছে, জল ঢুকছে। কোন ডাক্তারের নাম জানেননি? তাপস সরকার, জনপ্রিয় মেডিকেল আয়ে। জল খোলার পর কি হয়েছে বলতো? জল খোলার পরে এবার তো সত্যারা বর্ষা চিল্লাইছে, জল খাইবো। এখন তাতে করে জল মতো কিনে আনছি, মেডিকেলের থেকে আইনা দিছে একটু। এবার আমার সত্যারা বর্ষা। মা, মা, বদ্দা, বদ্দা করে চিল্লাইতেছে। এখন আমি মোবাইল ফোন করতে তাই নাকি ওই মেডিকেলে বসে রয়ে জল খুলছে? হ্যাঁ, পাইপে বলে খুলবো। আমি কোনো জীবিত করলাম, না, আমি জল খুলি। তাহলে এখানে 3000 টাকা লাগবো। আমি 3000 টাকা কষ্ট না যাতে, মানে, রোগ ভালো হয়। মানে ওই হাসপাতালের সামনে যে চেম্বারে বইয়ে বুকের থেকে জল খুলছে? হ্যাঁ, হ্যাঁ, হ্যাঁ। এই তাপস সরকার ডক্টর? হ্যাঁ, হ্যাঁ। তো আপনারা কি জানেন না এখানে কোনো ইকুইপমেন্ট আছে কিনা, এখানে কিভাবে জল খুলছে? আমি তা কইছি, তাই না কইছে ডাক্তার, তাই না কইছে জল খুলবো, আমরা তো জানি না। কেমনে জল, কি দিয়া খুলছে? সিরিঞ্জ দিয়া। বুকের দিকে? হ্যাঁ, মাথার কিনার দিয়ে, সাইডের দিকে। ওই তো ব্যান্ডেজ আছে তো। Yang tei khaksa phaising abo hai patimungni koktwma mankheno patimung thaio thangwi soikha MLA Kalyani Saha Roy tei police. Patimungno twi chaitugwi naitugmung ongkhorjak tabuk police. Medical হলে আগরতলা থেকে ডাক্তাররা আসেন, রুগী দেখেন। যারাই এখানে ডাক্তাররাই আসেন, দোকানের মালিক তাদের ডিগ্রি সম্পর্কে জানে না, কোনো খোঁজখবর নেয় না, পরিষেবা ভালো থাকে না। আজকে একটি মেয়ে, 25 বছরের একজন মহিলা, তার 2.5 বছরের একটা কন্যা সন্তান রয়েছে। তার কিছু সমস্যা নিয়ে গত কিছুদিন যাবৎ ডক্টর টিকে সরকার নামে, তাপস কুমার সরকার নামে একজনকে দেখাচ্ছিল। আজকে তার রুটিন ভিজিট ছিল। সুস্থ মেয়ে রান্নাবান্না করে খেয়ে দিয়ে ডাক্তারের কাছে এসছে 3টা 2 মিনিটে। কিছুক্ষণের মধ্যেই ডাক্তার তার লাংস থেকে জল বের করবে বলে তাকে কী কী ইঞ্জেকশন, চার পাঁচটা ওষুধ মিলিয়ে তাকে একটা ইঞ্জেকশন দেয়। ইঞ্জেকশন দেওয়ার সাথে সাথেই সে, তার অস্থিরতা শুরু হয় এবং ডাক্তার বলছে, "তাড়াতাড়ি গাড়ি ডেকে আনুন।" না ডাক্তার হেল্প করেছে, না জনপ্রিয় মেডিকেল হলের মালিক, তার যে স্টাফরা রয়েছে, ওষুধের দোকানের কর্মচারীরা, একজন মহিলা থাকেন, যিনি রুগী দেখাশোনা করেন, ডাক্তারকে হেল্প করেন, তিনি পর্যন্ত রুগিনীকে, রুগিনীর পরিবারকে হেল্প করেননি। মেয়েটির হাজব্যান্ড টমটম ডেকে পেশেন্টকে কুলে করে বের করতে করতেই সে মেয়ে মারা যায়। হাসপাতালে নিয়ে গেলে বলে ব্রট ডেড। তারপর ডাক্তার পালিয়ে যায়, সমস্ত রুগী ফেলে ডাক্তার পালিয়ে যায়। এবং জনপ্রিয় ফার্মেসিতে আমি এসে কথা বলি, ওনারা প্রপার কাগজ দেখাতে পারেনি। নিয়ম অনুযায়ী একজন ফার্মাসিস্ট থাকার কথা, যে ফার্মাসিস্ট এখানে রয়েছেন সেটা জনপ্রিয় মেডিকেল হলের মালিকের বাবা, যার বয়স বর্তমানে 85 বছর। পেশেন্ট বলে কইছে, পেশেন্টের না করে লেগে আমি কইছি, "ঠিক আছে, অনেক টাকা লাগবে।" আমি কইছি, "আপনি এটা তো কইতে পারেন না। This is not your matter, this is not your subject. আপনি কি লিখে করবেন? পেশেন্ট গুলি করবেন?" Teliamurani simi Hironmani kokthum chini khorang.